初めて今シーズン得点した時のシーンを振り返って。今シーズン처음으로 득점했는데 그 감상을 좀 소감을 좀첫 골 넣어서 기분 좋, 첫 골 넣어서 기분 좋은데 하트 골로 내 기분 좋았다고 했을 때 두 골을 저 때문에 먹었어. 그나도 失点を許したので、ちょっと悔いました。뭐 어떻게든 저 때문에 졌으니까 별로 기분 좋지 않고 준비 잘해서 다음 시즌, 아 다음 시합 때 이기겠다고. 그런 動きで 失点に繋がって負けたので、やっぱりそっちの方が悔しいです。次回、それを挽回するよう頑張りたいです。シーズン始まって、約2ヶ月ちょっと経ってますが、ご自身 の, あのこれまでの出来というのはいかがでしょうか。작년보다는훨씬올시즌은훨씬좋고작년에와좀더지금대했다고봅니다훈련할때부터더이제집중해서남은시즌다이겨서승격하고싶다고도련님의때부터집중해서남은시즌좀이만사전을찾고싶다고봅니다남은경기응원많이해주시면더열심히해서다이기겠다고남은게임을열심히해서頑張りますので応援よろしくお願いします。